是檸檬哥哥。 還有我們的好朋友媽媽、亮亮、點點，還有小蜜。 今天我們要唱跳的歌曲叫做《Yes》，開學咧。 開學咧，好朋友相見面，恁久無看著，你變到恁肥，佢變到恁高。開學咧，好朋友手牽手，來到大樹下，講起彼此真生趣，大家聽著笑哈哈。開學咧，好朋友相見面，恁久無看著，你變到恁肥，佢變到恁高。開學咧，好朋友手牽手，來到大樹下，講起彼此真生趣，大家聽著笑哈哈。 恁久無看著。 好久不見。 恁久無看著。 好久不見。 變到恁肥。 變胖了。 變到恁肥。 變胖了。 彼此。 暑假。 彼此。 暑假。 真生趣。 真有趣。 真生趣。 真有趣。 變到恁高。 長高了。 變到恁高。 長高了。今天的客家話，大家是不是都知道了呢？ 現在我們再唱跳一次，開學咧。 開學咧，好朋友相見面，恁久無看著，你變到恁肥，佢變到恁高。開學咧，好朋友手牽手，來到大樹下，講起彼此真生趣，大家聽著笑哈哈。開學咧，好朋友相見面，恁久無看著，你變到恁肥，佢變到恁高。開學咧，好朋友手牽手，來到大樹下，講起彼此真生趣，大家聽著笑哈哈。 恁久無看著。 好久不見。 恁久無看著。 好久不見。 變到恁肥。 變胖了。 變到恁肥。 變胖了。 彼此。 暑假。 彼此。 暑假。 真生趣。 真有趣。 真生趣。 真有趣。 變到恁高。 長高了。 變到恁高。 長高了。哇，小朋友這首歌都表現得好棒哦！ 哈客哆來咪，我們下次見，正來尞！ 正來尞！ 正來尞，正來尞，正來，正來。